คำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล ต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เมตตาสถานที่ตั้งสถานี เอื้อเฟื้ออำนวยความสะดวก มีเจ้าหน้าที่สถานี ช่างไฟคอยดูแลบริการ และทีมงานบริหารสถานี ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา ได้ร่วมกั๋นบริหารสถานี น้องนัท สถาพร สุธาคำ ก็เป๋นช่างเทคนิคจิตอาสาของสถานี ขอบคุณทุกคนทุกท่านเป๋นอย่างสูง และขอบคุณตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน โดยเมตตาบารมีของครูบาอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ครูบาอาจารย์ตี้เมตตาเชื่อมสัญญาณ เกาะสัญญาณรายการนี้จากลำปางไปออกตางเจียงใหม่ โดยศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็ขอขอบคุณครูบาอาจารย์เป๋นอย่างสูง ช่วงนี้ตี้วัดฝายหิน ก็มีก๋านมีงาน มีก๋านบูรณะปฏิสังขรณ์ศาลาจตุรมุขนะ ของวัดฝายหิน ซึ่งอาตมาก็ยังบ่ได้เริ่มประกาศหื้อต้านอาจารย์กำเตื้อ ขอหื้อสำเร็จเสร็จสิ้น งานหล่อเตียนของวิทยาลัยสงฆ์นครลำปางเนาะ เดี๋ยวจะได้ประชาสัมพันธ์บอกบุญกับศรัทธาญาติโยมตี้จะได้ร่วมด้วยช่วยกั๋นเป๋นเจ้าภาพกระเบื้องมุงหลังคานะ กระเบื้องมุงหลังคาตี้วิหารจตุรมุขเนาะ วัดฝายหิน ตี้ประดิษฐานนะ รูปเหมือนของหลวงป้อเจ้าคุณอภัยสารทะนะ ศรัทธา ปบปะกั๋นค่ำนี้แลงนี้นะ วันตี้ 28 วันเสาร์ตี้ 28 เดือนมิถุนา 2568 ศรัทธา ก็มีกิจกรรมหลายๆ อย่างเนาะ ตี้ต้องกระทำบำเพ็งในช่วงนี้ ซึ่งก็เป๋นกิจกรรมส่วนใหญ่ก็เป๋นงานมุทิตานะ ของครูบาอาจารย์ตี้เปิ้นได้พระราชทานแต่งตั้งสัญญาบัตรพัดยศ แล้วก็มีพระราชทานผ้าไตรอะหยังต่างๆ เพื่อจะขยับ ฐานะเนาะ ขึ้นมาจากพระครูเจ้าคณะตำบล จั๊นตรีเป๋นจั๊นโท เป๋นจั๊นเอก อะหยังต่างๆ ช่วงนี้เปิ้นก็มีได้รับพระราชทานแต่งตั้งมาเป๋นตี้เรียบร้อยแล้ว เมื่อวันตี้ 27 ตะวานี้เปิ้นก็มีก๋านแห่ต้อนฮับหลายตี้หลายแห่ง แล้ววันนี้บางตี้บางแห่งก็จัดกิจกรรมสืบโหราชะตาหื้อกับพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตี้ได้ฮับพระราชทานสัญญาบัตรพัดยศและฐานะตำแหน่งต่างๆ เนาะ ลำปางเฮาก็มีหลายรูปหลายองค์ เจียงใหม่ก็เช่นเดียวกั๋น อาตมาได้ฮับนิมนต์ไปตี้บ้านท่าไม้ เกี่ยวกับเรื่องของตี้ดิน ซึ่งจะมี เปิ้น หมู่บ้านนั้นเปิ้นต้องก๋านจะสร้างวัด แล้วก็มีคนตี้เปิ้นมีความประสงค์จะเอาตี้ดิน จะขายตี้ดินของเปิ้นนะ ถ้าคนอื่นซื้อเปิ้นก็จะขายแปง แต่ถ้าแป๋งวัดแล้วเปิ้นก็จะเป๋นราคาตี้พอจะอู้กั๋นได้ ก็เลยก๋ายเป๋นเรื่องตี้เปิ้นมาปรึกษากับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า วันนี้ก็นิมนต์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว คณะสงฆ์อำเภอดอยหล่อ แล้วก็ตังป่าซางเนาะ น้ำดิบ ตำบลน้ำดิบป่าซาง ไปร่วมสนทนาอู้จ๋า แล้วก็เปิ้นก็ถวายสังฆทานอุทิศหื้อกับบรรพชนเจ้าของสถานที่แห่งนั้นตวย ก็ไปร่วมกิจกรรมเปิ้น เสร็จจากนั้นก็ไปหลายตี้หลายแห่ง ศรัทธาไปมุทิตา แล้วก็เดินทางกลับมาเถิงปอค่ำยามแลงแล้วเนาะ เอ้า ก่อนตี้จะอู้จ๋าสนทนาสารธรรมค่ำวันนี้ก็จะปาศรัทธาไหว้พระสวดมนต์เสียก่อนเนาะ ต๋ามปกติทุกวันทุกครั้งตี้จัดรายก๋านก็จะปาศรัทธาญาติโยมอี่ป้ออี่แม่ไหว้พระสวดมนต์ทุกวัน วันนี้ก็เช่นเดียวกั๋นเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมไหว้พระสวดมนต์เรียบร้อยนะ ต่อไปก็จะได้อู้จ๋าสนทนาธรรม เอาบุญมาฝากศรัทธาก่อนเนอะ ก็เอาบุญในก๋านไปจ้วยครูบาอาจ๋ารย์วันนี้เนาะ เกี่ยวกับเรื่องราวของก๋านตี้จะสร้างวัดใหม่ ก็มีความดำริริเริ่มเรื่องนี้ ตางคณะศรัทธาบ้านท่าไม้นะ ซึ่งบ่าก่อนนี้เป๋นศรัทธาอุปถัมภ์วัดพระธาตุดอยน้อย สมัยท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเป๋นเณรปู๊นแล้ว อี่หล่อท่านอาจ๋ารย์บอก ท่านอาจ๋ารย์เป๋นเณรก็ได้ยังมาส่งปิ่นโต เอาปิ่นโตมาส่งหื้อปี้น้องตางบ้านท่าไม้อยู่นะ เดินข้ามฝายมาเนาะ ข้ามฝายข้ามนี้มา ซึ่งก็เป๋นญาติโยมตี้อุปถัมภ์เปิ้นมา แล้วก็ 2 ปี๋ตี้ผ่านมานี้ ก็มีคณะศรัทธาบ้านท่าไม้เปิ้นไปปรารภปรึกษาหารือ อยากจะแป๋งวัดแป๋งวา เปิ้นก็บ่ได้ฮับปาก แล้วก็ทิ้งระยะเวลาไปจ๋นมาเถิงปี๋นี้เนาะ ก็มีศรัทธาญาติโยมเปิ้นก็ไปหาแหม บอกว่าบ่าเดี่ยวนี้มีตี้อยู่ตี้นึ่ง ตี้บ้านท่าไม้หั้น เจ้าของตี้นั้นเปิ้นมีความประสงค์ตี้จะขายหื้อกับหมู่บ้าน กับชุมชน เพื่อจะเอามาสร้างเอามาแป๋งวัดวาอาราม มีกลุ่มทุนต่างๆ ไปขอซื้อ เปิ้นก็บ่ยอมขาย เปิ้นบอกว่าต้นตระกูลตั้งแต่แม่เปิ้น ป้อเปิ้น แม่เปิ้นมานี่เกยมีความคิดตี้จะสร้างพระพุทธรูปไว้ในจุดตี้เป๋นตี้ของเปิ้นหั้นวะ เปิ้นก็เลยมีคนมาซื้อ จะเอาไปแป๋งอย่างอื่น ไปแป๋งสนามกีฬา อย่างโน้นอย่างนี้ เปิ้นก็บ่ยอมขาย สุดท้ายก็เจ้าบ้านได้ทราบว่าเจ้าบ้านเปิ้นอยากจะแป๋งวัดสร้างวัดเนาะ เปิ้นก็นำเสนอว่าตี้ของเปิ้นตรงนั้น 9 ไร่ เปิ้นถ้าซื้อแป๋งวัด เปิ้นก็จะขาย เพราะอยากจะมีจื้อในก๋านตี้จะได้ร่วมบุญในก๋านสร้างวัดโตยว่าอั้น ครูบาอาจ๋ารย์เปิ้นไปผ่อหลายรอบแล้วเนาะ ไปปรึกษาหารือ ไปดูอะหยังต่างๆ ดูบริบทแวดล้อมต่างๆ แล้ววันนี้ศรัทธาซึ่งเป๋นเจ้าของตี้โตยผู้นำหมู่บ้านโตย เปิ้นก็นิมนต์ครูบาอาจ๋ารย์ฉลองศรัทธาเปิ้นไปตานหาผีต๋ายเก่าเน่าเมิน เจ้าของสถานตี้แห่งนั้น ภูมิเจ้าตี้ตี้ปกปักฮักษาตี้ดินผืนนั้นไว้นะ เปิ้นก็ทำบุญ ก็นิมนต์สงฆ์ไปเจ็ดรูปตวยกั๋น นิมนต์เก้า พอดีว่าครูบาอาจ๋ารย์ติดสองรูป ก็ได้เหียเจ็ดรูปศรัทธา ไปฉลองศรัทธาหื้อกับปี้น้องเปิ้น เปิ้นก็ถวายภัตตาหารเพลตวย ระหว่างตี้เปิ้นถวายไทยธรรม ไทยทานเนาะ สังฆทานเรียบร้อย ครูบาอาจ๋ารย์ปั๋นปอนเรียบร้อย ต้านอาจ๋ารย์ก็บอกว่า อ่ะ บ่าเดี่ยวนี้ไหนๆ เฮาก็ริเริ่มจะสร้างจะทำกั๋นแล้ว เฮาก็ฮอม เป๋นปฐมฤกษ์มาฮอมตังกั๋นคนเล็กคนน้อย บ่าเดี่ยวตุ๊เจ้าจะฮอมก่อน เอาปัจจัยในสังฆ์ตี้เปิ้นถวายมาก็บ่เอากั๋นสักรูป เอาคืน เอามอบหื้อกับหมู่บ้าน เอามอบหื้อตังผู้ใหญ่และคณะกรรมการเปิ้นไป เพื่อจะได้เป๋นทุนก้อนแรกเนาะศรัทธา ซึ่งเมื่อเอาไปแล้วศรัทธา อาตมาก็เลยว่า โอ้ ตุ๊เจ้าฮอมกั๋นอย่างเดียว เดี๋ยวศรัทธาก็จะว่าจาใด บ่ปั๋นหื้อศรัทธาได้ฮอมตวยกายเนาะ ก็เลยเอาขันสลุงเงิน เอามาออกมาวางไว้บนโต๊ะ อ่ะ บ่เป๋นก๋านบ่น้อยหน้ากั๋น ตุ๊เจ้าครูบาอาจ๋ารย์มาจากหลายตี้หลายแห่ง หันปี้น้องมีความตั้งใจ๋อยากใค่ได้วัด เปิ้นฮอมมานี่ กั๋วมันได้น้อย กั๋วมันบ่งาม กั๋วมันบ่นักนะ ฉะนั้นศรัทธาปี้น้องหมู่เฮาทั้งหมดเนี่ย เอาคนเล็กคนน้อยเต้าใดก็แล้วแต่ต๋ามจิตเจตนา ตี้จะเป๋นบุญเป๋นกุศล ออกใจ๋เต้าใด มีจิตใจ๋ปีติปราโมทย์เต้าใดก็เอาเต้านั้นเน่อ เอามาใส่มาจ่อมตรงนี้นะ โอ้ อู้สักกำ ตุ๊เจ้าฉันข้าวยังบ่ตันแล้ว เตื้อเปิ้นนับได้อยู่ 8,465 บาทศรัทธา 8,465 บาท อาตมาก็เลยว่า โอ้ เลขมันบ่ลงตั๋วแล้วนี่เนาะ น่าแหมน้อยเดียวก็จะหมื่นแล้วแล้วนี่ ก็เลยฉันข้าวเรียบร้อยก็จับไมค์ขึ้นมาบอกศรัทธาว่าดีใจ๋กำเดียวเนาะ เฮาอู้กั๋น ตุ๊เจ้าฉันข้าวยังบ่ตันเสร็จ แต่ศรัทธาฮอมกั๋นโน่นนั่นนี่ นับได้ 8,000 ป๋ายศรัทธา ถ้าเฮาตั้งใจ๋กั๋นนักกว่านี้ก็ซ้ำฮ้ายเนาะ บางคนตั้งใจ๋มาบ่เอาสตางค์ติดตั๋วมา ยืมเปิ้นฮอมก็มีน่ะ นี่ อ้าว บ่าเดี่ยวนี้จะต่อยอด จะต่อยอดหื้อมันครบหมื่น หมื่นป๋ายเหีย ศรัทธาญาติโยมตังหลายว่าอย่างใด ใค่หื้อต่อก็บ่ใค่หื้อต่อ ใค่ได้หื้อมันหลักหมื่นขึ้นไป ก็ว่าเอาหมดเยียะปอ เปิ้นก็บอกว่าต่อ ต่อ ต่อว่ะ อ้าว ถ้าต่อเอาอย่างอี้ ใผจะต่อเป๋นคนแรกจะได้โชคดีเต้าครูบาอาจ๋ารย์ตุ๊ปี๋หนุ่มอีกอะเนาะ บ้านตี้อยู่ใก้ๆ แถวนั้นนะ เปิ้นก็ฮอมมาแหม 1,000 โอ้ โยมตี้อยู่ใก้ๆ หั้นลุกขึ้นมา ก๋ำใบสีม่วงมาใส่แหม 500 คนนั้นมาใส่แหม 100 200 น่ะ นับไปนับมาศรัทธาได้หมื่น ได้หมื่นกับ 65 โอ้ อาตมาจวนเปิ้นและตั๋วบ่ได้ออกแหมรอบ ก็เลยออกแหมรอบนึ่ง ออกหื้อเปิ้นแหม 100 สรุปแล้วก็คือวันนี้ยอดทั้งหมดได้ตี้ 10,000 นะ 10,165 บาทศรัทธา 10,165 เนาะ ซึ่งก็เป๋นทุนก้อนแรกในก๋านตี้เปิ้นจะเริ่มระดมทุนกั๋น มาแก้ตี้แก้ตางนะ แล้วก็จะเริ่มดำเนินก๋านในก๋านจะยกขึ้นเป๋นวัดในพระพุทธศาสนาต่อไป โอกาสตังหน้าถ้าเรื่องราวต่างๆ ขยับไป ไปจ๋นเถิงตี้เปิ้นประกาศเนาะ ศรัทธาญาติโยมฮอมเป๋นเจ้าภาพตี้ดินคนละล็อกสองล็อกอย่างต่างๆ อาตมาก็จะเอามาแจ้งมาบอกหื้อศรัทธาได้มีโอกาสเป๋นเจ้าภาพเจ้าศรัทธาตี้ดินสร้างวัดตวยกั๋นเนาะ ต๋อนนี้ยังอยู่ในระหว่างอู้จ๋าสนทนากั๋นหลายรอบอยู่ก้าเนาะ พอมีมติเป๋นตี้เอกฉันท์แน่นอนแล้ว จะซื้อแน่นอนแล้ว ทำสัญญงสัญญาหยัง ก็จะได้อู้จ๋ากั๋นต่อไปเนาะ เอาบุญส่วนแรกมาฝากก่อน มาฝากกับศรัทธาญาติโยมหื้อได้บุญ เหมือนกับตี้อาตมาได้เนาะ เหมือนกับตี้ครูบาอาจ๋ารย์และญาติโยมตี้มาฮ่วมบุญฮอมบุญกั๋นวันนี้ เปิ้นได้อย่างใด เฮาจะได้อย่างเปิ้น อนุโมทนาบุญไปตวยกั๋นเนาะ เสร็จจากนั้นก็เอาบุญอีกบุญนึ่งไปเยี่ยมพระมหาเถระนะ ซึ่งได้ป่วยเป๋นอัมพฤกษ์ อัมพฤกษ์ก็ครึ่งซีกเนาะ ศรัทธา อัมพฤกษ์ครึ่งซีก ทราบว่าท่านอาจ๋ารย์ เป๋นคนขี้รบกวน มาบ่อยากจะรบกวนคนอื่น ความจริงเจ็บป่วย อาก๋านแบบนี้เป๋นชาเป๋นเน็ดหยังมา มาหลายมื้อหลายวันแล้วนะ ศรัทธาจะไปหาหมอ เปิ้นว่าบ่เป๋นหยัง บ่ไป บ่เป๋นหยัง บ่ไป จ๋นสุดท้ายมา อาก๋านหนักจ๋นเคลื่อนไหวแขนข้างขวาบ่ได้ก็เลยไป ศรัทธา ไปก็เกือบจะบ่ตัน แต่ว่าดีว่าหมอก็ยังฮักษาได้อยู่ ฮักษาได้ แต่ว่าก็ยังว่านะ ซีกตางขวามีปัญหาก๋านขยับหยังต่างๆ ก็ต้องใจ๊มือซ้ายมาจ้วยมาประคับประคอง ก็ไปแอ่วหาต้านอาจ๋ารย์เปิ้น แล้วก็ได้ไปสวดมนต์นะ เรียกว่าสวดเจริญโพชฌงค์นะ เพื่อจะหื้อเปิ้นหายจากเจ็บป่วยเมื่อยไข้ ไปกับครูบาอาจ๋ารย์หกเจ็ดรูปตวยกั๋น ศรัทธา แล้วก็จากนั้นก็ได้มามุทิตาตี้วัดอัมพวันกับครูบาอาจ๋ารย์ ซึ่งได้รับแต่งตั้งนะ ได้รับพระราชทานสมณศักดิ์ ตราตั้งพระยศพระครูสัญญาบัตร เจ้าอาวาสวัดราษฎร์ชั้นโท ตี้พระครูวิสิฐรัตนธาดา เจ้าอาวาสวัดราษฎร์เนาะ เจ้าอาวาสวัดอัมพวัน ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ นี่ก็เป๋นครูบาอาจ๋ารย์ต๋นสมถะต๋นบุญ วัดของเปิ้นอยู่ใก้กับพุทธมณฑลจังหวัดเจียงใหม่ ศรัทธา เสร็จจากนั้นก็ไปมุทิตาหื้อกับครูบาอาจ๋ารย์อีกรูปนึ่งนะ ตี้อันวัดใหม่พัฒนา วัดใหม่พัฒนา ซึ่งก็เป๋นเจ้าคณะตำบลใหม่พัฒนา ท่านอาจ๋ารย์พระครูสถาพรพัฒนรังสี หรือว่าอังคารนะ วัดใหม่พัฒนา อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในต๋ำแหน่งพระครูเจ้าคณะตำบลชั้นตรี เป๋นชั้นโท ศรัทธา ก็ไปมุทิตากับครูบาอาจ๋ารย์เปิ้นสองตี้สองแห่ง เอาบุญมาฝากหื้อศรัทธาญาติโยมเช่นเดียวกั๋นเนาะ ได้บุญเสมอกั๋น ได้บุญเหมือนกั๋น ปัจจัยตี้เอาไปมุทิตาเปิ้น ก็เป๋นปัจจัยตี้ศรัทธาญาติโยมฮ้ายฮอมมากับอาตมา อันนี้เป๋นค่าใจ๊จ่ายส่วนตั๋วเนาะนะ ส่วนตั๋วก็เอามาใจ๊ทำบุญอย่างอี้ได้ ศรัทธา ถ้าเปิ้นเป๋นฮอมกิจกรรมต่างๆ ตี้อาตมาทำ ก็ต้องเอาไปทำกิจกรรมต่างๆ ตี้เปิ้นฮอมมาต๋ามตี้เปิ้นมีจิตเจตนาจะฮ้ายจะฮอมเนาะ ขอบคุณศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ คุณโยมแม่เรือนทอง จันทร์ชมพูนะ กราบไหว้สาสาธุ แม่วิไลพันธ์ อภิชัย คุณบุญมี อินฟูนะ สมจิต อินทรวิจิตร แม่พิสมัย เขื่อนคำแสน แม่ครูยา แม่ย่าเล็ก ปาวลี อินสุวรรณ ด้วยรัก ได้แค่รักก็พอ อันนี้นามแฝงเนาะ แม่ครูลาวัลย์ กุยคำนะ ทุกคนทุกท่านตี้ติดต๋าม ขอขอบคุณอนุโมทนาบุญตี้ได้ฟังน้ำฟังธรรม ได้มาสนทนาธรรมร่วมกั๋น อ้าว ศรัทธา วันนี้อยากจะอู้จ๋าเถิงนะ โลกสมัยใหม่ บ่าเดี่ยวนี้เนาะ มีแต่ของป๋อมไปหมด ศรัทธาญาติโยม วันนี้ไปเจอเหตุก๋ารณ์ตี้มันเป๋นเรื่องตี้ไปเจอของป๋อมเนาะ ก็นึกว่าเปิ้นเป๋นผู้หญิง ฟังเสียง โอ้โห ก๋ายเป๋นผู้จาย หันเปิ้นเดินมานึกว่าเป๋นผู้หญิง เอาของมาถวาย พออ่าน พอเป๋นนายว่า เฮาก็ปั๋นปอนหื้อนาย เปิ้นก็ยิ้มนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย บ่าเดี่ยวนี้สิ่งตี้คนเฮาเนาะ ถ้าคนเฮาผ่อไปนอกนี่มักจะบ่ฮู้อะหยังเป๋นเรื่องจริง อะหยังเป๋นเรื่องหลอก อะหยังเป๋นเรื่องแต๊ อะหยังเป๋นเรื่องป๋อม ตี้บ่แต๊ โดยเฉพาะบ่าเดี่ยวนี้เนาะ เทคโนโลยีต่างๆ นั้นตี้สร้างขึ้นมา ทำขึ้นมาตี้เปิ้นเรียกว่า AI นั่นน่ะ ศรัทธาญาติโยม AI ตี้อู้เถิง ตี้ว่าเถิงนี้ บ่าเดี่ยวนี้ฮูปเนาะ สมัยเก่าฮูปของเฮาตี้เป๋นฮูปถ่าย ฮูปถ่ายบ่ใจ้วิดีโอนะ เป๋นรูปถ่ายตี้ทั่วไปในสมัยก่อนเนี่ย เพียงแต่มีรูปถ่าย มีรูปถ่าย บ่มีก๋านเคลื่อนไหวสักอย่าง แต่ว่าเอไอนี้สามารถเอารูปตี้ถ่ายกั๋นนั้นน่ะ ถ่ายกั๋นไว้นั้น เอามาแป๋งเป๋นเอไอ เดินตวยกั๋นเป๋นหมู่เป๋นหมู่ได้เนาะ ศรัทธา อย่างหน้าต๋าของเฮานี่นะ ถ้าเอไอเอาไปทำนี่ ศรัทธา สามารถทำหน้าต๋าของเฮาได้เหมือนเลย แล้วก็ไปบ่ปอ ถ้าจับเสียงของเฮาได้ ก็สามารถเอาเสียงของเฮาไปใส่ในฮูป ฮูปเอไอของเฮาเนี่ย เยียะหื้อปาก เยียะหื้ออย่างใดได้หมดว่ะ อี่ป้ออี่แม่ตังหลาย อันนี้เปิ้นเรียกว่าความเจริญของเทคโนโลยีต่างๆ ตี้มันเกิดขึ้นกับโลกใบนี้ของเฮา ซึ่งของปลอมตี้มีอยู่ปัจจุบันนี้ก็นักหนาสาหัสสำหรับก๋านตี้เฮาจะฮู้ว่าอะหยังเป๋นของจริง อะหยังเป๋นของปลอม อะหยังเป๋นเรื่องจริง อะหยังเป๋นเรื่องตี้หลอกลวง มีอยู่ครั้งนึ่งมีคนส่งอัน ส่งภาพมาหื้อต๋อนนั้น เฮาก็บ่ฮู้ว่า โอ้ มันเป๋นเรื่องเกี่ยวกับเรื่องเอไอนี่เนาะ เฮาบ่ฮู้เรื่องนี้มาก่อน เขาส่งมาหื้อว่า โอ้ อันผู้นำประเทศแห่งนึ่งโดนลอบสังหารว่ะ มีภาพมีหยังเหมือนเสมือนจริงเลยศรัทธา มีภาพวิดีโอ มีภาพขณะตี้โดนยิงแล้วนอนต๋ายอยู่ เฮาก็ โอ้ย อินดูต๋า โดนยิงเหียแล้ว อุตส่าห์พัฒนาประเทศชาติบ้านเมืองของเขา เนาะ นี่ บ่ต้องไปขัดผลประโยชน์ใผคนใดคนนึ่ง โอ้ เอาไปเอามาผ่อข่าวแหมวัน โอ้ เปิ้นยังยืนปราศรัยอยู่ศรัทธา ก๋ายเป๋นว่าข่าวตี้เฮาหันวันก่อนเนี่ย เขาจุ เขาเยียะกั๋นมาได้ เยียะเพื่อจะเป๋นก๋านเยียะหยังบ่ฮู้เนาะ หลอกลวงกั๋น ก็ทำไมถึงจะต้องทำถึงขนาดนั้น อันนี้คือเรื่องราวของเอไอ บ่าเดี่ยวนี้เฮาจะไว้ใจ๋ใผก็ยากเนาะศรัทธา มนุษย์ของเฮานั้นบางเตื้อแต่งตั๋วหน้าต๋าจัดดี แต่ว่าเป๋นโจ๋รตี้แป๋งร่างปลอมมาในรูปแบบของคนดี โจ๋รบ่าเดี่ยวนี้บ่ใจ้เหมือนบ่าก่อนเนาะ บ่ได้แบกปืนผาหน้าไม้มานะ อี่ป้ออี่แม่ตังหลาย ก๋ำสมุดก๋ำแฟ้มเหีย แต่งสูทเหีย ใส่สูทเหีย นั่งรถหรูมา เข้ามาอู้เรื่องนั้น สนทนาเรื่องโน้นเรื่องนี้ นี่ อู้เรื่องก๋านลงทุน อู้เรื่องหยังต่างๆ คนเฒ่าคนแก่ บางคนเป๋นข้าราชก๋านตี้เกษียณไปแล้วเนาะ มีสตางค์ลอ คนนี้เปิ้นหาข้อมูลแล้วมานั่งอู้นั่งจ๋า เปิดแฟ้มเปิดเอกสารแน่ เป๋นโครงการช่วยเหลือผู้ตี้เกษียณราชก๋านไปแล้วนะ เฉพาะผู้ตี้เกษียณไปแล้วเต้านั้นเองลอ ลงทุนเต้าอั้นเต้าอี้ได้ผลกำไรอย่างนี้อย่างนี้ นี่ คนอย่างอี้ก็มีนักศรัทธา คนปลอมมาปลอม โจ๋รปลอมเป๋นคน นี่ มาจุมาหลอกลวง แล้วก็ตี้บ่าเดี่ยวนี้ โอ้ ยิ่งแนบเนียนไปกว่านั้นนะศรัทธา บางเตื้อบางทีนี่ปลอมเป๋นลูกเป๋นเต้าของเฮาเนี่ย โทรมาหา โทรหาป้อหาแม่ ไห้สะอึกสะอื้น เป๋นหยังลูก เป๋นหยัง เป๋นหยังลูก เป๋นหยัง อี่แม่โดนรถโจ๋ร บ่าเดี่ยวรถไปโจ๋รเขา บ่าเดี่ยวเจ้าทุกข์นะ ตำรวจเปิ้นจะล้อมชอมหื้อ เปิ้นจะเอาตังค์ตะอี้ตะอี้ ถ้าบ่ยอมเสียนี่ดีบ่ดี น้องจะต้องออกจากราชก๋านนะ เอาละ สะอึกสะอื้น ป้อแม่ฟัง เสียงก็เหมือนลูกเฮาแต๊นี่นะ โอ้ย อย่างใดเนี่ย อย่างใด อี่แม่โอนตังค์มาบัญชีนี้เลยเน่อ เร็วๆ ด่วนๆ น้องจะจ่ายเปิ้นแล้วจะได้ไปว่ะ ศรัทธา เอาไปเอามาป้อแม่เจ้าก็ฮีบโอนไปทันที บ่อยากจะหื้อลูกติดคุกติดตาราง พอโอนไปได้เรียบร้อยก็โทรเข้าไปหาเบอร์ของลูก ศรัทธาญาติโยม เบอร์ตี้โทรมานั่นหายไปแล้ว เบอร์ตี้โทรมาตะกี้น่ะหายไป ทีนี้ก็โทรไปหาเบอร์ลูก ฮัลโหล ลูกกา เจ้าแม่ มีหยังแม่วะ ฮะ ตะกี้น้องเอารถไปโจ๋รเขา บ่ใจ้กาลูก โจ๋รตี้ไหน น้องก่ำลังหาตื่นนี่แม่ ว้าว ต๋ายเลยศรัทธา กำนี้แม่สะอึกสะอื้นละ โอ้ ต๋าย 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 แม่โอนเงินไปหื้อตึง 500,000 เนาะ โทรมาหาแม่ตะกี้ บ่ใจ้น้องแต๊กา น้อง บ่ใจ้น้องแต๊กา บ่ใจ้ ก็น้องก่ำลังตื่นศรัทธา เอาละ กำนี้ เซาะหาเบอร์โทรตี้โทรเข้ามาตะกี้ ตุ๊ด ตุ๊ด ตุ๊ดตุ๊ด โทรบ่ติดแล้ว จบข่าวไปเลย แจ้งความตี้ไหนเปิ้นก็บ่นี่แล้ว บัญชีธนาคารตี้โอนไปหื้อเขาก็ปิดขว้างเหีย ศรัทธา นี่หลอกลวงกั๋นเถิงขนาดนี้นะ บ่าเดี่ยวนี้ จะไปเจื้อ พังเจื้อเตื้อ ถ้าลูกบอกว่าลูกโทรมาต้องถามกลับไป ลูกโทรมาก็ น้อง น้องเกิดวันหยัง น้องเกิดวันหยัง น้องชอบ อี่ป้ออี่แม่ชอบกิ๋นหยัง น้องชอบกิ๋นหยัง อี้น่ะ ต้องหาเรื่องหมู่นี้ อู้ เพื่อจะเช็คว่าแม่นเขาจริงหรือเปล่า บางเตื้อเขาก็บ่ใจ้ละเอียดหรอก คนตี้จุตี้หลอกนี่ ศรัทธา เออ พอถามว่าเกิดวันหยังปุ๊บนะ บ่ฮู้เหียแล้ว เกิดวันตี้เต้าใดบ่ฮู้ พ.ศ. เต้าใดอาจจะบ่ฮู้โดยซ้ำไป เฮาก็จะได้จับใจ๋ เออ เดี๋ยวก่อนเน่อ ถ้าอย่างอี้นี่ ปรึกษาคนนั้นคนนี้ แล้วก็ลองโทรไปหาเบอร์ของลูกเฮาดู นี่โทรไปทีหลัง โอนไปแล้ว แล้วโทรไปบ่ลุนนี่จบเลย บ่าเดี่ยวนี้เป๋นอย่างอี้ ศรัทธา นี่คือก๋านหลอกลวง ความหลอกลวงตี้มากับเทคโนโลยีสื่อสมัยใหม่นี่มีนักนะ อันนี้คือความหลอกลวงต่างๆ ของปลอมนะ ของปลอม แต่ว่ามันก็สร้างปัญหาหื้อกับคนตังหลายได้มากมาย แล้วบ่าเดี่ยวนี้สิ่งตี้ปลอมมาในหมู่ของเฮานี่ก็เยอะนักหนาเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย หมู่ตี้เป๋นคนบ่ดีตังหลาย คนตี้หวังทำลายศาสนาของเฮา หวังทำลายศาสนาพุทธของเฮา แฝงตั๋วเข้ามา ศรัทธา มาบวชโดยก๋านฮับก๋าจ้างรางวัลจากบางกลุ่มบางพวกตี้ต้องก๋านทำลายศาสนาของเฮา ก็มาบวชในพุทธศาสนา ปลอมมา ปลอมมาบวช แล้วก็ทำสิ่งต่างๆ ตี้บ่ใจ้ธรรมเนียม บ่ใจ้ระเบียบแบบแผนปฏิบัติของพระสงฆ์องค์สังฆเจ้า อันนี้ปลอมมา บางคนนี่บ่ได้ปลอม ศรัทธา แต่ว่าอาศัยมาเอาผ้าเหลืองปกตั๋วห่มตั๋วเพื่อจะหากิ๋น บ่ได้บวชถูกต้องต๋ามกฎหมายอะหยังสักอย่าง เพราะว่าจีวร สบงจีวรอะหยังต่างๆ โดยเฉพาะคนตี้เกยบวชมาฮู้ดี ไปซื้อตี้ร้านสังฆภัณฑ์มีทุกตี้ทุกแห่ง เอามาห่มเนื้อห่มตั๋วก็ก๋าย โกนผมเหียห่มเนื้อห่มตั๋วก็ก๋ายเป๋นตุ๊เจ้า ไปบิณฑบาตไปเยียะหยัง บางเตื้อบางที ไปเดินต๋ามถนนทำเป๋นพระธุดงค์ ศรัทธา เอาขวดโบกเปิ้นแยบแยบแยบ เปิ้นจอดลงมา นึกว่าจะเอาน้ำหื้อ เออ บ่เอาน้ำ จะเอาสตางค์ บ่มีสตางค์ ขอติดรถไปหั้นไปนี่วะ มีไปสะปะ ศรัทธา หลายคนก็โดนจุโดนหลอกมา อันนี้คือเหตุก๋ารณ์ตี้เกิดขึ้นกับศาสนาของเฮา ตี้เป๋นอยู่ทุกวันนี้ แล้วอีกอย่างนึ่งนะ อาจจะบวชจริง บวชมาเป๋นพระสงฆ์องค์สังฆเจ้าถูกแบบถูกแผนจริง แต่ว่าถูกกลุ่มต่างๆ ตี้เปิ้นบ่หวังดีต่อพระพุทธศาสนา ต่อสถาบันของพระสงฆ์องค์สังฆเจ้า อันนี้ก็ปลอมแป๋ง แป๋งร่างมาในนักศีลนักบุญตี้ดี มาทำบุญ มาหาครูบาอาจ๋ารย์ มาปรึกษาปัญหา มาฟังธรรม มาปฏิบัติธรรม โอ้ ดูกิริยามารยาทเรียบร้อย มาสวดมนต์ทำวัตรฟังธรรม ศรัทธา ดูเหมือนกับคนสนใจ๋ปฏิบัติ เมินเข้า เมินเข้า ถวายข้าวน้ำโภชนาอาหาร ใกล้ชิดคุ้นเคยกับครูบาอาจ๋ารย์ เพราะว่าไว้ใจ๋ เอาไปเอามา ศรัทธาญาติโยม ปล่อยตั๋วปล่อยใจ๋ ก๋ายเป๋นเรื่องอะหยังไปมาตี้เฮาได้ฮู้กั๋น นี่ อันนี้ก็มีนะ ศรัทธา เปิ้นต้องก๋าน เปิ้นบอกว่า สตังสตินะ สตินี่สำคัญสำหรับพระภิกษุสงฆ์องค์สังฆเจ้าในยุคสมัยนี้ ถ้าสตังนักก็เป๋นอันตราย อันตรายต่อบรรพชิตผู้ตี้บวช เพราะว่ามีโอกาสจะใจ๊จ่ายไปในตางตี้บ่ดีบ่ดักต่างๆ เนาะ อย่างตี้มีข่าวตี้ผ่านไปตี้ศรัทธาญาติโยมได้ติดต๋ามอยู่นั้น ข่าวกระสะเทือนวงก๋านพระผู้ใหญ่ ตี้วัดใหญ่แห่งนึ่งก็โดนปัญหาเรื่องมีสตางค์นักนะ นั้นพร้อมหมดนะ มีสตางค์นัก สตางค์ สตี แล้วก็สติแตก จบข่าวไปเลย ก๋ายเป๋นทิดสึกไป อันเนี้ยไปเจอใส่ของปลอม ไปเจอกับความฮักปลอมๆ ไปเจอกับอะหยังปลอมๆ แล้วสติไปอยู่กับตั๋ว สุดท้ายก็หลงไป เพลินไป ม่วนไป อะหยังไป ก๋ายเป๋นสร้างความเสียหายหื้อกับตั๋วเอง แล้วก็ศาสนาในตี้สุด มาในยุคสมัยนี้ต้องระวัง ศรัทธา เฮาเป๋นศรัทธาญาติโยมอย่างอี้ก็เหมือนกั๋น อี่ป้ออี่แม่ตังหลาย พระสงฆ์องค์สังฆเจ้าก็ต้องระวังตั๋ว ศรัทธาญาติโยม ซึ่งเป๋นอุบาสกอุบาสิกาก็ต้องหนักแน่น แล้วก็ต้องระวังตั๋ว ต้องจ้วยกั๋นในก๋านปกป้องพระพุทธศาสนา ระวังของปลอมตี้มันก่ำลังระบาดอยู่ในขณะนี้ มันจะมาทำหื้อศาสนาของเฮานี้ด่างพร้อยเนาะ แล้วก็จะทำหื้อคนรุ่นใหม่นี่ห่างไก๋ต่อหลักธรรมคำสั่งสอนของพระพุทธเจ้า ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เมื่อมันมีสิ่งแปลกปลอมเข้ามาเนาะ โอ้ อะหยังบ่ฮู้ อะหยังเป๋นของแต๊ อะหยังเป๋นของปลอม โดยเฉพาะพระธรรมคำสอนในพระพุทธศาสนา ก๋านประพฤติปฏิบัติในพระพุทธศาสนา เฮาอยากจะฮู้ว่าอันใดของจริง อันใดของปลอม ก็เอาลักษณะตัดสินธรรมวินัยแปดประก๋านตี้พระพุทธองค์ทรงประทานไว้ มาเป๋นหลักในก๋านตัดสินเนาะ ในก๋านตัดสิน ในก๋านพิจารณา ลักษณะธรรมตี้บ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้คำสอนของพระพุทธเจ้า นั้นมีอยู่แปดอย่างตวยกั๋น คือ นึ่ง ธรรมใดตี้เป๋นไปเพื่อความกำหนัด ความกำหนัดยินดีในรูปเสียงกลิ่นรสโผฏฐัพพะต่างๆ เพื่อความสนุกสนานต่างๆ เหล่านี้ ธรรมใดเป๋นไปอย่างนี้เพื่อความกำหนัด สอง เป๋นไปเพื่อประกอบด้วยทุกข์ สาม เป๋นไปเพื่อสะสมก๋องกิเลส สี่ เป๋นไปเพื่อความอยากใหญ่ ห้า เป๋นไปเพื่อความบ่สันโดษ หก เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ เจ็ด เป๋นไปเพื่อความเกียจคร้าน แปด เป๋นไปเพื่อความเป๋นคนเลี้ยงยาก นี่ ลักษณะธรรมวินัยอย่างนี้ อย่างนี้บ่ใจ้ธรรมวินัยหรือว่าคำสอนของพระพุทธเจ้า ส่วนลักษณะธรรมวินัยคำสอนของพระพุทธเจ้านั้นก็คือ นึ่ง เป๋นไปเพื่อคลายความกำหนัดนะ ความกำหนัดยินดีในรูปเสียงกลิ่นรสโผฏฐัพพะต่างๆ สอง เป๋นไปเพื่อความพ้นทุกข์ สาม เป๋นไปเพื่อบ่สะสมก๋องกิเลส สี่ เป๋นไปเพื่อความมักน้อย ห้า เป๋นไปเพื่อความสันโดษปอใจ๋ของตี้ตนมีอยู่ หก เป๋นไปเพื่อความสงัดจากหมู่ เจ็ด เป๋นไปเพื่อก๋านปรารภความเพียร แปด เป๋นไปเพื่อความเป๋นผู้เลี้ยงง่าย อันนี้คือธรรมวินัยคำสอนของพระพุทธองค์ ศรัทธาเฮาต้องเอาหมู่นี้ไปเทียบเคียง ธรรมะอันใดนะ กำสอนอันใดตี้ถ้าเป๋นไปเพื่อความกำหนัดความยินดี ติดอยู่ในโลก ข้องอยู่ในวัฏสงสารนี้ บ่ใจ้คำสอนของพระพุทธเจ้าแน่ คำสอนของพระพุทธเจ้าต้องเป๋นไปเพื่อคลายกำหนัด คำสอนใดเป๋นไปตี้เป๋นคำสอนตี้ประกอบด้วยทุกข์ คือคนนี้ทำแล้วก็จ๋มอยู่กับก๋องทุกข์ต่างๆ อันนี้ก็บ่ใจ้กำสอนของพระพุทธเจ้า ของพระพุทธเจ้าต้องเป๋นไปเพื่อก๋านพ้นทุกข์ ไปสู่ความพ้นทุกข์อย่างหาตี้ อย่างเหมือนกับก๋านปรินิพพานเนาะ ก๋านนิพพาน พ้นทุกข์จ๋นเป๋นขั้นๆ ไป จ๋นเถิงพ้นทุกข์ตี้บ่ต้องกลับมาเกิดแหมแล้ว นั้นก็คือเป๋นพระอรหันต์นิพพาน แล้วก็สาม เป๋นไปเพื่อบ่สะสมก๋องกิเลส ศรัทธา บ่ได้เป๋นไปเพื่อสะสมก๋องกิเลส ถ้าธรรมะเหล่าใด เฮาฟังแล้ว เฮาปฏิบัติแล้ว โอ้ อันนี้บ่ได้แล้วนี่ สะสมความโลภ ความโกรธ ความหลงติ๊กๆ อันนี้บ่ใจ้แล้วนะ บ่ใจ้คำสอนของพระพุทธเจ้าแล้ว ข้อตี้สี่ เป๋นไปเพื่อความมักน้อย มักน้อย มักน้อยก็คือมักบ่มากนะ เพียงพอ พอเพียงในสิ่งตี้ได้นะ สิ่งตี้ได้ สิ่งตี้มี มักน้อย แล้วก็ข้อตี้ ข้อต่อไปก็คือเป๋นไปเพื่อความสันโดษ ศรัทธา นะ เป๋นไปเพื่อความสันโดษ มักน้อย แล้วก็ต่อไปก็สันโดษ พอใจ๋นะ พอใจ๋ในสิ่งตี้ตนมี มักน้อยก็คือบ่อยากได้อะหยังเพิ่ม ปอแล้ว เพียงพอ สันโดษ ปอใจ๋ในสิ่งตี้ตั๋วเองมีอยู่ อันนี้กู้กั๋น หกนะ เป๋นไปเพื่อความสงัดจากหมู่ ธรรมะของพระพุทธเจ้าบ่นิยม บ่ส่งเสริมหื้อคนคลุกคลีกั๋นโดยหมู่โดยคณะ จะส่งเสริมหื้อสงัดจากหมู่ก็เพื่อจะปฏิบัติหื้อหลุดพ้น ถ้าคลุกคลีโดยหมู่ก็เรื่องราวของหมู่ของคณะมีมากมาย ตี้จะต้อง ตี้มันเป๋นปัญหาเข้ามากระทบเฮา ข้อตี้เจ็ด เป๋นไปเพื่อปรารภความเพียร เพื่อจะขจัดกิเลสต่างๆ ถ้า โอ้ ธรรมะเหล่าใดตี้ผ่อแล้ว โอ้ เป๋นไปเพื่อปรารภความเพียรแล้ว แสดงว่าเป๋นคำสอนของพระพุทธเจ้า สุดท้ายข้อตี้แปด เป๋นไปเพื่อความเป๋นคนเลี้ยงง่าย นะ อันนี้ก็เช่นเดียวกั๋น ศรัทธา ภิกษุในพุทธศาสนาต้องเป๋นผู้ตี้เลี้ยงง่าย บ่ใจ้ว่าเปิ้นเอาหยังมาหื้อกิ๋นก็บ่กิ๋น นับเยียะกิ๋นคนเดียว อันนี้ผิดนะ ศรัทธา หรือว่าไปขอ อยากจะกิ๋นโน่น อยากจะกิ๋นนี่นะ ขอ อันนี้ก็ผิดข้อระเบียบ หรือว่าผิดในเรื่องของหลักการของพระธรรมวินัยของพระพุทธเจ้า อันนี้อู้เรื่องสิ่งแปลกปลอมตี้เข้ามาเนาะ ตางโลกก็ดี ตางธรรมก็ดี มีสิ่งแปลกปลอมเข้ามาเยอะแยะ ศรัทธาญาติโยมต้องคอยสอดส่องระมัดระวัง อันใดเป๋นของจริง อันใดเป๋นของปลอม ต้องฮู้เท่าทันเนาะ นะ จะไปติด นะ ติดกับของสิ่งตังหลายเหล่านี้ เอ้า ศรัทธาญาติโยม บ่าเดี่ยวนี้มีคนฮ้ายฮอมมา แต่เจ๊าเนาะ พอดีได้ไปบิณฑบาตตี้บ้านฟ่อน บ้านฟ่อน แล้วก็บ้านปงแสนทอง แม่สุภาพร อินทรี บ้านฟ่อน ตานขันข้าวนะ แม่ครีม ศรีอินแก้ว ตานไปหาแม่ใจ ศรีอินแก้ว ป้อปาน ศรีอินแก้ว แม่บัวไข กิ่งก้ำ บ้านต้า ตานไปหานายหลั่น นายพิเดช แก้วใน ถวายปัจจัยมา แม่คำปัน มูลเมือง ร่วมทำบุญมาแหม 50 บาทเน่อ ทำบุญก๋วยเตี๋ยว อันขนมเส้น แม่จันนวล แก้วร่วมวง บ้านต้าก็ร่วมบุญ แม่อุไร มโนคำ บ้านต้าก็ร่วมบุญมา แม่หยังนี่ แม่ทะกะ แม่นะ แม่ทะสายเปี้ยกะ เออ ตานไปหาป้อยอดแม่มีนะ แล้วก็อันนี้เปิ้นตานไปหาแม่หยังฮู้ แต่เจ๊าจ๋ำบ่ได้ละนะ แม่ยายจันสม เซนทองหลาน ร่วมบุญถวายตานเตียนมา 200 บาท แม่สาย เครือมอย แม่ปราณี พร้อมกับลูกหลานนะ ตานไปหาญาติตี้ล่วงลับ น้องสมจิต อินทรจิต ฝากทำบุญตานเตียนมา แม่บุญตา ร่วมบุญบ้านต้า ขนมเส้น 100 บาท พร้อมโดยครอบครัว คุณครูยุพา บ้านฟ่อน ร่วมบุญขนมเส้น 50 บาท แม่คิม ศรีอินแก้ว ร่วมบุญขนมเส้น 40 บาท แม่บัวไข กิ่งก้ำ ร่วมบุญขนมเส้น 50 บาทนะ แม่บน อุบลวรรณ เตชะนันท์ ถวายพระอาจารย์ใส่บาตร แม่บุญทา เทียนชัย บ้านต้า ร่วมบุญใส่บาตร 100 แล้วก็ถวายตุ๊ปี้ 100 แม่บุญนำ บ้านต้า แหม 20 เป๋น 120 สาธุเน่อ อนุโมทาบุญ ทนาบุญกับศรัทธาญาติโยมตี้ฝากปัจจัยฮ้ายฮอมกั๋นมา ส่วนตี้เปิ้นฮอมมาก่อนหน้านั้นเนาะ ก็ได้ประกาศไปเมื่อวันก่อนเนาะ เมื่อวันก่อนเนาะ ประกาศหื้อทราบไปแล้วเนาะ วันนี้เปิ้นส่งเป๋น ตี้ประกาศวันนั้นเปิ้นใส่ซองมาหื้อหมดละ อ่ะ อ่านตี้ในซองนี่ เผื่อว่าบางคนเปิ้นบ่ได้ส่งรายจื้อมาวันก่อน แม่ย่าเรียบ วังสมบัติ พร้อมลูกหลาน หล่อเตียน 100 ผ้าอาบน้ำฝน 1 ชุดนะ 200 บาทนะ ปงแสนทอง อุทิศหื้อนายคะคุณานนท์ วังสมบัติ บ้านปงแสนทอง หล่อเตียนเจ้า มหาวิทยาลัย นายจรัญ นายกำจร นายศิริศักดิ์ เตชะนันตา เตชะนันตา บ้านฟ่อน 3 แผ่น 60 บาท นายวิรัตน์ นางปทุมพร เสริมสุข พร้อมครอบครัวบ้านฟ้อน ร่วมบุญหล่อเตียน สี่แผ่น 80 บาท แม่ประภัย บุญรัตน์ พร้อมครอบครัว ร่วมบุญหล่อเตียน ห้าแผ่น 100 บาท ป้อคำ แม่ยุพิน สิริชัย บ้านฟ้อน ร่วมบุญหล่อเตียน ห้าแผ่น 100 บาท แม่บัวเกียง กิ่งกำ ทำบุญหล่อเตียน 100 บาท ห้าแผ่นนะ แล้วก็พร้อมโดยครอบครัว แม่บุญทา เทียนชัย บ้านต้า ร่วมทำบุญหล่อเตียน 100 บาท ห้าแผ่น ป้อทูล แม่แดง กิตติรส พร้อมกับลูกหลาน ร่วมทำบุญหล่อเตียน ห้าแผ่น 100 บาท ปี้น้องบ้านต้า น้องสมจิต อินทวิจิตร บ้านฟ้อน ร่วมบุญผ้าอาบน้ำฝน 200 บาท พร้อมครอบครัว ร่วมบุญ ป้ามาลี คุณยศยิ่ง เนาะ ร่วมบุญผ้าอาบน้ำฝน 20 บาทนะ บ้านต้า แล้วก็แม่ฟองแก้ว จิตมั่น บ้านฟ้อน พร้อมกับครอบครัว ผ้าอาบน้ำฝน 100 บาท แม่คิม ศรีอินทร์แก้ว ผ้าอาบน้ำฝน 100 บาท ปี้น้องบ้านฟ้อน โยมอารี สิทธิบุญธรรม ศาลาบัวบก ถวายผ้าอาบน้ำฝน หนึ่งชุด 200 บาท โยมแม่พลอย ฉิมพี ศาลาบัวบก ถวายเตียน 100 บาท โยมแม่อนง วันดา ศาลาดงลาน ถวายบุญหล่อเตียน 100 บาท แม่จันทร์ฟอง อินทวิจิตร บ้านฟ้อน ผ้าอาบน้ำฝน สมทบ 40 บาท อ้าว อนุโมทนาบุญเรียบร้อยเนาะ ได้ฟังจื้อเสียงเรียงนามต้านไปแล้วละ แล้วก็ตะกี้มีโยมคุณครูเนาะ คุณครูบ้านฟ้อน คุณครูปุณิกา เดี๋ยวก่อนนะ คุณครูปุณิกา โรงเรียนบ้านฟ้อน ร่วมบุญโรงทานมา 300 แล้วก็สุดารัตน์ ชูโฉม ภัทรานิช ภูชินาพันธ์ ธาริตา ภูชินาพันธ์ นางสาวชนัดสดา ร่วมสุข นายกฤษณา ชัยยาคำ นะ ร่วมบุญกั๋นมา 100 บาทนะ แยกเป๋นโรงทานแล้วก็หล่อเตียน อนุโมทนาบุญเน้อ สาธุ สาธุ นะ ตกหล่นไปก็ขออภัย ไว้วันอื่นก้อยอ่านหื้อแหมใหม่เนาะ เอ้า ปั๋นศรัทธาโทรมา 0808844173 เน้อ 0808844173 ขอบคุณหลายๆ 0808844173 อ้าว อ่านไลน์แหมอยู่กะ มีแหมกะ 0808844173 ศรัทธาญาติโยม อ้าว ก็อ่านไปแล้ว อ๋อ อันนี้ อ้าว สาธุ สาธุ ศรัทธาญาติโยม อู้เถิงเรื่องของจริงของปลอมเนาะ สมัยก่อนก็มี ของปลอมก็เยอะนะ บ่าเดี่ยวนี้ซ้ำเยอะ บ่ฮู้จ๋นปอ บ่ฮู้อะหยังเป๋นจริง อะหยังเป๋นเท็จ อะหยังเป๋นปลอม อะหยังเป๋นแต๊เนาะ ถวายความเคารพครับตุ๊ลุง ครับผม อ๋อ สาธุครับ สาธุครับ ได้พระพุทธองค์ได้เลย เลยของสูงเลย สาธุ สาธุครับ นั่นปึกเลยอาจารย์ ธรรมะพระอาจารย์เนี่ย ครับผม ภาษาครับ สาธุครับ น่าจะหมดเวลาแล้ว แม่บัวขี้โทรหาก็บ่ฮับว่าใด เจ้า ว่าเจ้าท่าน แต่ว่าโทรศัพท์ปิดเสียงไว้ แม่ว่าได้ยินเจ้าวะ แล้วก็อู้กับคนรถเรียบร้อยแล้วเนาะ เจ้า โอเค อันก็บ่มีปัญหา เพราะว่าสัก 7 โมงจะออกมาหื้ออีกน่ะ มา นั่นก็ ปันจูดปันโป่งก่อน เออ อ่ะ แม่ดูแลเขาเต๊อะ โทรหากั๋น เจ้า นัดกั๋น เจ้า นะ อันน่ะ เลิกกั๋นตี้ไปอัน แม่เฮาไข้วันนั้นนะกะ ฮู้กั๋นได้ ไอ้กับน้องหนุ่มน่ะ ฮู้อะ ฮะ แม่นกะ ไอ้กับน้องหนุ่มน่ะ ล่ะ ฮะ บ่ฮู้ เฮาบ่ฮู้ว่ากั๋นใด เออ น้องหนุ่มว่าตี้แม่น้อยหา แม่น้อยตี้พระอาจารย์หาหื้อวันนั้นนะกะ เออ บ่ฮู้ เจ้า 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 อ่ะ อู้กั๋น อัน เจ้า แม่น้อย เน้อ หมดแดงนี่อยู่ เออ เจ้า สาธุ เจ้า สาธุเจ้า สาธุเจ้า โอ้โห นี่หายไปเมินแก่ล้ำไปนี่เฮาลืมละ อ๋อ ไหว้สาเจ้า ลืมละ หน้าบ่อยู่ ลืม ได้ ลืมไปละ เออ ก็ลืมกั๋นจ้อย มาแม่ไทยติ๊ก ไป เปิ้นยังมาหาเฮา โอ้ เนี่ย อันงานอันนั้น มีกะศพ มีกะอันงานขาวดำตึงนั้น มีกะศพไป เจ้า มีเวลาเลย เปิ้นห่างเฮาก็ห่างเหีย เปิ้นห่างเฮาก่อนเนาะ เฮาเยียะอย่างใดเนาะ ใค่ไปแม่เฮ้ย มีงานขาวดำ สองสามตี้ก่อน อี่ป้อสบายดีก่อแม่ เจ้า ป้ออันโฮงเฮียนได้อะ เจ็บหัวเข่าเจ้า โอ้ นะ เออ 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 เยียะข้าวแคบอยู่ก่อ อันยังได้เยียะเตื้อ รออันฝนก่อน มันฝนตก อ๋อ เจ้า ถ้ามันแดดจะเยียะเจ้า เอา สาธุแม่นะ อ๋อ ฟ้าปกไหลก็เป๋นหมันอยู่นี่ เออ เดี๋ยวจะไปเอา สาธุ เจ้า สาธุเจ้า อยู่ดีมีสุขเด้อ ไปเจ็บเป๋นหยังเด้อ เจ้า อี่แม่บุญฮักษา เอา แม่ศรีธร เปรมจิต อี่แม่ว่าอย่างใดก็เต๊อะเจ้านี่ กราบไหว้สาเจ้าต้านมหา โยมแม่โอนตังค์ปัจจัยตังค์ไปหื้อแล้วแน่ เออ แม่ฮอมหยังก็ ว่าอย่างใดก็ ร่วมทำบุญหล่อเตียนนะก็ 300 บาท เตียนจิต เป๋นผ้าอาบน้ำฝนเหีย 200 เนาะ 300 แล้วก็หล่อเตียน 100 มันจะมีผ้าอาบน้ำฝน 199 กับเตียนแผ่นละ 20 บาท เออ เอา เขาจัดหื้อแล้ว สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา ไปสะเมิงตวยกั๋นเน่อ เดี๋ยวจะหากู้ไปอยู่นะ หากู้ ขับรถเคี่ยงไปสองคนกะ เจ้า สาธุ สาธุ เปิ้นจะหากู้อยู่ เจริญปอนแม่เพ็ญ นมัสก๋านเจ้าพระอาจ๋ารย์ เจ้า อาจ๋ารย์เจ้า โอนสตางค์หื้อแล้วนะเจ้า เจ้า เรียบร้อยแล้วเนาะ เจ้า โอนไปหื้อ 400 เจ้า ไอ้เหลือ 60 นั่นแล้วแต่จะอิหยัง วันพูกว่าไปแอ่ววังเหนือตวยกั๋นกะ มันมีงานเยอะอยู่เจ้า อ่ะ แล้วไป เอ้ย แม่น้อยถามว่า หนึ่งในสามนี่มีสิทธิ์ได้ไปก่ออีกเหรอ หนึ่งในสาม ตานเตียนอะ เออ เอ๊ะ หนึ่งในสามไหน หนึ่งในสามกั๋นเนี่ยมีสิทธิ์ได้ไปก่ออยู่อะ จะมีว่ะ จะไปก่อล่ะ ไปเมืองกาญเนี่ย แม่น้อยถาม ใจ้ เฮาได้สามกั๋นนะ ลำปางได้สามกั๋นนะ ก็ได้ก่ะ แล้วแม่น้อยว่า ไอ้น้องนงนี่มันมีสิทธิ์ได้ก่อเอ๊ะ น้องนงไหน เอ้า ก็คนตี้อาจ๋ารย์จัดหื้อตี้ไปตา ไอ้ไปหล่อเตียน มันก็อยู่ตี้เฮากะ อยู่ตี้เฮาจะเอาใผกะ เฮาอยู่ตี้เฮาจะเอาใผ รถอะ รถใผว่างก็เอาคนนั้นไป เจ้า เดี๋ยวค่อยอู้กั๋น แล้วแต่เด้อ เดี๋ยวค่อยอู้กั๋น เจ้า เจ้า เจริญปอน แม่ย่าแก้ว แม่ย่าแก้ว โห หายไปเหียแล้ว หายไปเหียแล้ว แม่ย่าแก้วกาดโป่ง อ้าว โทรมาตันอยู่ย่า แม่ล่าโยนิด โอ้ แม่ล่าโยนิด โทรมาจากอันปุ้นน่ะ เวียงป่าเป้า เวียงป่าเป้าก็ได้ยินกะ ไปเถิงเวียงป่าเป้ากะ เออ แม่ล่าโยนิด โทรมาแหมใหม่ แม่ล่าโยนิด สบายดีก่อ อ้าว แม่ย่าแก้วก็บ่โทรแล้วล่ะ หมดเวลา อ้าว เวลาหมด หมดเวลาก็จักได้นำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ